자, 맨 처음에 이제 윤하리 선생님을 보고 유튜브를 시작했다가 이제 영화 군체 후기까지 한번 해보려고 합니다. 어, 일단은 그냥 딱 영화 한 줄 평, 한마디로 딱 하면 이건 누구나 동의할 것 같은데요. 아, 전지현은 진짜 여전히 이쁘구나. 여전히 졸라 이쁘다. 이게 딱 한 줄 평으로 끝날 것 같고, 이제 제가 개인적으로 저만의 어떤 가지고 있는 감정으로 느낀 거를 한번 말해보고 싶어서 개인적으로 저는 영화 내부자가 떠올랐습니다. 어차피 대중은 개돼지입니다. 라는 그 내부자 영화 아시죠? 거기 명대사가 떠올랐어요. 백윤식 아저씨인가? 실제 예전에 그 국회의원도 실제로 이 말을 입 밖에 뱉었다가 몰매를 맞은 적이 있죠. 이제 K조커로 이제 반짝 스타가 된 원래 스타였지만 구교환이 이제 겉으로는 신인류를 탄생시켰다 하면서 이제 집단지성이라는 그 개념을 통해서 누구나 차별 없이 누구나 이제 공동하게 공통하게 평등하게 격차 없이 이런 네트워크를 만들기 위해서 이렇게 신인류를 만들었다고 연구를 했다고 그렇게 얘기를 하긴 하지만, 그래서 그런 좀비들을 만들었지만 결국에는 결론적으로 자기가 원하는 그 자기 자신의 이기적인 목표 하나를 위해서 그 좀비들을 타인의 삶을 조종하는 거잖아요. 그 결국에는 자기 하나의 목표를 위해서 타인의 삶을 조종하는 거예요. 그래서 그 능력치가 정말 그 업그레이드된 좀비들이 지식을 습득하고 모두가 그거를 그 개미의 페로몬 향처럼 그냥 쫙 그냥 미친 속도로 그냥 이렇게 업그레이드하는 근데 그게 저는 그걸 보면서 뭘 느꼈냐면, 아, 이거는 신인류가 아니라 지금 현대 인류 현대 사회를 적나라하게 보여주고 있구나. 저는 그렇게 생각했거든요. 뭐 그게 뭐 의도한 바인지 아닌지 아닌 것 같긴 한데요. 근데 저는 그렇게 느꼈어요. 왜 그렇게 느꼈냐면, 저는 이게 정말 충격적인 지금 현재 실제를 지금 딱 묘사했다고 느꼈는데, 그게 뭐냐면 이미 그렇게 되고 있습니다. 제가 생각하는 건 저희 인스타, 틱톡, 유튜브, 뭐 릴스, 쇼츠, 전 안 하지만 뭐 틱톡이나 뭐 이런 뭐 샤오롱바오 뭐 그런 거 있잖아요. 아닌가? 차오슈아오인가? 뭐 하여튼 그런 거. 그런 이제 알고리즘에 저희 대중들은 갇혀 있다고 생각하거든요. 인정하기 싫어도 인정 안 하셔도 저는 그 SNS가 주는 그 알고리즘에 우리는 이 생각이 자가적으로 자기 자신의 이제 어떤 생각보다는 그 사회에서 던져주는 그 SNS를 통해 던져주는 그런 알고리즘에 갇혀 있다. 생각도 갇혀 있고 시각도 갇혀 있고 그냥 어떤 그런 기준, 사회적인 틀, 프레임에 다 갇혀 있다. 그렇게 갇혀서 산다라고 저는 생각이 요즘 드는데, 뭐 학교에 가거나 어디에 가면 핫 이슈라는 게 거의 다 똑같잖아요. 똑같을 수밖에 없지. 다 똑같은 TV를 보고 똑같은 요즘에는 이제 TV보다는 SNS나 뭐 이런 걸 다 똑같이 보니까 똑같은 그런 이슈들을 쫙쫙쫙 이렇게 뿌려주니까 다 똑같은 거잖아요. 그걸 보면서 그런 걸 좀 느꼈어요. 대중들을 점점 가면 갈수록, 과거에도 그랬겠지만 자기 자신들이, 그 여기서 말한 자기 자신들은 이제 권력자가 될 수도 있고 우리가 모르는 어떤 정말 그 어떤 뭐 검은 세력이 있는지 없는지 모르겠으나, 그런 게 있다면, 그런 게 없어도 위에 계층이 있잖아 분명히. 그런 분들이 이제 대중들에게 자기들이 원하는 이제 프레임에 원하는 방향성대로 이들을, 군중들을, 대중들을 끌고 가기 쉽게 그렇게 가두리치기, 가둬버리기, 편해진, 훨씬 더 편해진 그런 지금 시대가 아닌가. 그 좀비들이 그렇게 빠르게 막 해가지고 하나를 향해서 이렇게 딱 가잖아요. 그런 걸 보면서 그런 게 좀 느껴졌습니다. 그래서 아, 정말 무서운 어떤 현실을, 그 좀비들이 자기 생각을 하나요? 자기 생각을 하는 게 아니잖아. 구교환의 생각을, 그 여왕개미라고 해야 되나? 왕개미라고 해야 되나? 여왕벌이라고 해야 되나? 뭐 하여튼 그 1인자의 그 생각을 딱 받아들여가지고 다 같이 통일된 생각을 하잖아. 하나의 생각을. 자기 자신의 생각이 아니라고.
각계 전투에 자기가 공유해가지고 서로가 뭔가 진짜 네트워크를 통해서 토론을 해가지고 막 아 이게 옳고 저게 옳고 막 얘기를 해가지고 주고받고 티키타카가 돼서 의사소통을 통해서 우리가 어떤 생각을 도출해내는 그런 방식이 아니고 단 한 명 최고 위에 있는 사람 그 사람의 생각을 주입시켜가지고 모두가 생각을 똑같이 만들어버리는 어떻게 보면 굉장히 위험하고 무서운 어떤 그런 게 아닌가. 지금 시대도 그렇게 가고 있는 것 같고. 아, 뭐, 예를 들어서 최근에 알부민 이슈 있었잖아요. 영양제. 그냥 방송에서 그냥 쫙 알부민 때려버리고, 뭐, 예를 들어 어떤, 뭐, 권력자가 뭐, 의사가 될 수도 있고, 약사가 될 수도 있고, 그냥 알부민 뭐에 좋다. 딱 때려버리니까, 알부민, 쫙쫙쫙쫙, 다 알부민 사잖아. 다 알부민 사잖아. 아니라고? 아니야. 진짜야. 진짜야. 그러니까 대중들은 자기 스스로 굉장히 저를 포함해서입니다. 저도 포함해서 어, 자기가 스스로 어떤 생각을 하는 것 같지만 알게 모르게 우리는 그들이 뿌려준 어떤 프레임 안에서밖에 그 프레임을 저희가 보고 그거를 딱 시각이 우리 뇌로 들어오잖아요. 그럼 그 안에서밖에 생각을 못 하잖아요. 일반적인 사람들은. 대개의 사람들은 뭐 남놈들도 있겠지. 뭐 일론 머스크나 뭐 이런 정말 우리랑 차원이 다른 생각을 하는 그런 사람들도 있겠지. 근데 대부분의 대중들은 남들이 심어놓은 그 프레임, 어떤 학교라는 프레임, 어떤 교과서라는 프레임, 어떤 뉴스라는 프레임, 어떤 뭐 영화라는 프레임, 어떤 드라마라는 프레임, 어떤 기사, 뭐 SNS 거기서 알려주는 것들, 정보 그런 거에 딱 갇혀버리니까 자기 자신이 어떤 생각을 할 수가 있나 생각을 하는 줄 알지만 사실은 그 안에서 좀 놀고 있는 게 아닌가 그들이 원하는 방향성대로 뭐 예를 들면은 조금 요건 약간 민감한 주제긴 한데 그 옛날에 그 소고기 있잖아요 소고기 뭐 미국산 소고기 먹으면 뭐 뇌가 미쳐서 뭐 죽는다든지 뭐 광우병에 걸린다든지 뭐 그런 거 있었잖아요. 저는 돈 아끼려고 한우를 안 먹습니다. 어려서부터 그런 가정에서 태어났고 뭐 그게 이제 뭐 그 중요한 건 아닌데 저는 지금도 한우 안 먹어요. 한우가 맛있는 거 알지? 누가 몰라? 한우 겁나 맛있어. 한우를 아예 안 먹는다, 뭐 금식한다 이게 아니고 한우 나도 뭐 먹는데 뭐 한우를 뭐 예를 들어 한 번 먹으면 저는 미국산 소고기, 뭐 호주산 소고기 이런 거 거의 한 일곱 여덟 번 먹습니다. 일곱 여덟 번 먹어야지 한우 한 번 먹는. 아무 이상 없어요, 아무 이상. 근데 그때 사람들 다 미쳐가지고 막 하잖아. 어떻게 보면 그런 거의 하나의 일종이지 않을까. 어, 그래서 저는 구교한 그거 군체를 보면서 아, 이게 그냥 영화로 이렇게 보여주지만 어떻게 보면 참 모르겠어요. 그걸 의도한 건 아닌 것 같은데 하여튼 저는 그렇게 느꼈어요. 어, 무섭다. 무서워. 두려워. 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 근데 뭐 일개 개인이 뭐 어떻게 모르겠습니다. 모르겠는데 하여튼 저는 조금 그런 걸 개인적으로 느꼈습니다. 그래서 뭐 제 말이 당연히 정답은 아니지만 그냥 개인적으로 느낀 걸 한번 좀 말해보고 싶었고 어, 참 음, 하여튼 그렇습니다. 오늘 여기까지 하겠습니다.